มื้อนี้ก็ปูกระเบื้องแหน่ แล้วก็ประดับประดาด้วยไม้มงคล ไม้มงคลครับผม ไม้มงคล ซึ่งคนเจ๊กคนจีนนี่มักขนาดเลยไม้อันนี้ ครับผม ไม้มงคล เป็นไม้มงคลแท้ๆ ล้านเปอร์เซ็นต์เลยครับผม ห้ามมาลักเด้อ ผู้ใดลักผู้นั้นบาป ซั่นดอกว่า ฝากกดติดตาม กดไลค์ กดแชร์หน่อยเด้อครับผมเด้อ ขอบคุณหลายๆ ครับ แม่ อาจารย์ช่วงกับยาย ป๊าดโถ คุณยายคือได้ขี่รถงามแท้ ขอบคุณมาก บ่ มาแล้วเดี๋ยว สงสัยบ่เคยได้ขี่รถงามเด้อหั่นดอก เออ